ជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃ7មករាปี2016គឺជាថ្ងៃខួបទី38ដែលយួនហាណូយបានចូលឈ្លានពានកម្ពុជាដោយយកលេសមនុស្សធម៌ថាមករំដោះប្រទេសខ្មែរចេញពីកណ្ដាប់ដៃនៃរបបប៉ុលពតតាមពិត គឺជាព្រឹត្តិការណ៍ដែលយួនហាណូយរបស់ហូជីមិញផាន់វ៉ាន់ដុងសម្រេចចូលមកដេញរបបប៉ុលពតជាអុក្រិតជនតែជាអ្នកជាតិនិយមហើយដាក់បន្ទុករបបធនសែនហេងសំរិនជាស៊ីមចៅក្បត់ជាតិដេរិឆានឲ្យជំនួសវិញសប្តាហ៍នេះគឺប្រទេសយួនដែលកំពុងក្លាយជាប្រទេសអាណានិគមថ្មីមកលើកម្ពុជា តាមការប្រើគ្រប់កលល្បិចថោកទាបគ្រប់បែបយ៉ាងហើយបានកាត់យកដីតាមព្រំប្រទល់និងកោះនានាមានកោះត្រល់ធ្វើជាទ្រព្យសម្បត្តិនៃប្រទេសយួននិងតាមការផ្ដល់ដីសម្បត្តិ40,000ហិកតាឲ្យសហគ្រាសរបស់ទាហានយួននៅជាប់ព្រំដែនខេត្តរតនគិរីទៀតផងគឺតាមរយៈ สันธิสัญญาเนี่ยมีสันธิสัญญา1975 1982และสันธิสัญญา1985และสันธิสัญญา1995ក្រោមការផ្ដួចផ្ដើមដឹកនាំនិងឧបត្ថម្ភដោយអង្គការសហប្រជាជាតិបានបញ្ចប់សង្គ្រាមឈ្លានពានយួននេះតាមការដាក់លក្ខខណ្ឌដូចជាប្រទេសកម្ពុជាត្រូវសន្យាថាលុបសន្ធិសញ្ញាអយុត្តិធម៌នានាដែលធ្វើនៅក្រោមការគ្រប់គ្រងឈ្លានពានរបស់យួនហាណូយគឺសន្ធិសញ្ញាសន្តិភាពមិត្តភាពសហប្រតិបត្តិការរវាងយួនខ្មែរថ្ងៃ7មករាឆ្នាំ1979ដែលចុះហត្ថលេខា ដោយផាន់វ៉ាន់ដុងនិងហេងសំរិនគឺពីសប្តាហ៍ក្រោយយួនឈ្លានពាននេះហើយដែលនាំឲ្យយួនឈ្លានពាននៅថ្ងៃ25ធ្នូ1979គឺវត្តមាននៃសន្ធិសញ្ញា1979នេះហើយដែលនាំឲ្យហ៊ុនសែនជន់ក្បត់ជាតិដេរិឆានបញ្ជាឲ្យចាប់ព្រឹទ្ធសមាជិក ហុងសុខួរដាក់ពន្ធនាគារព្រោះហុងសុខួរបានលើកយកសិទ្ធិសញ្ញានេះមកអត្ថាធិប្បាយនៅលើទំព័រ Facebook ហេងសំរិនជួនក្បត់ជាតិនិងផាន់វ៉ាន់ដុងបានចុះហត្ថលេខាលើសន្ធិសញ្ញានេះបែរជារួចខ្លួនពីការប្រកាន់ថាក្បត់ជាតិខ្មែរនិងជាអ្នកអាណានិគមមកលើកម្ពុជាទៅវិញពោលគឺអាចោររួចខ្លួនម្ចាស់ផ្ទះជាប់គុកសន្ធិសញ្ញា1982និយាយឡើងវិញពីព្រំដែនប្រវត្តិសាស្ត្រព្រំដែនដីគោក និងព្រំដែនសមុទ្ររវាងខ្មែរយួនសន្ធិសញ្ញា20កក្កដា1983ចែងពីគោលការណ៍សម្រាប់ដោះស្រាយចំនួនព្រំប្រទល់ខ្មែរយួន សន្ធិសញ្ញា 7 ធ្នូ 1985ចែងពីគោលការណ៍សម្រាប់អនុវត្តក្នុងការបោះបង្គោលនិងការគូសខ្សែបន្ទាត់ព្រំដែនរវាងខ្មែរយួនសន្ធិសញ្ញាបំពេញបន្ទាត់ថ្ងៃ 10 ធ្នូ 2005 ដែលកើតក្រោយពីថ្ងៃ 23 ដុល្លារ 1991 ក្រោយការបោះឆ្នោតឆ្នាំ 1993 និងក្រោយការធ្វើរដ្ឋធម្មនុញ្ញឆ្នាំ 1993 មានគោលដៅសម្រាប់ គាំទ្រផ្ដល់សុពលភាពជាថ្មីបន្ថែមពីលើសន្ធិសញ្ញា 1985 ដែលចែងពីគោលការណ៍បង្កើតភាពត្រឹមត្រូវនិងការបោះបង្គោលព្រំដែនខ្មែរយួនសាជាថ្មី នៅថ្ងៃ 23 មេសា 2011 MOU ឬអនុសារណៈយោគយល់គ្នាលើការដូរដោះតាមព្រំប្រទល់ដែនក៏បានត្រូវចុះហត្ថលេខាដែរបើយួនហាណូយមានចិត្តមនុស្សធម៌មកជួយរំដោះខ្មែរពីរបបប៉ុលពតមែនមិនដូចក៏ក្រោយពីការរំដោះយួនហាណូយបែរជាផ្ដោតសកម្មភាពទៅលើការទាមទារយកកោះត្រល់បង្ខិតព្រំប្រទល់ចូលកម្ពុជាច្បាមយកដីធ្លីខ្មែររហូតមកគឺ
ตามสัตว์เปิดชนะมหอยนี่ตาโปรเตกัมปเชียเมียนกาจำบัดคลังนาหรือนำใบบ่อมองโกลพรมแดนเชียมวยยวนได้ยวนใจสหอยยวนฮานอยเชิงดำไล่บ่อปุ่มแผ่นตีไม่ทำไมแต่งนิตย์ข้าบ่อมองโกลแต่งอ้อเชาเลอขนาดยูทีเอ็มมวยเลอเพียบห้าสัตว์ปอนหนึ่งแผ่นตีบอลขนาดมวยเลอเพียบมร้อยปอนเข้าไปรัฐธรรมนูญทำไมแต่เยาวขนาดมวยเพียบมร้อยปอน สำหรับอนุวัตสันติสัญญาบำเพ็ญบรรทายบานบรรดาอยอยุนฮานอยเห็นกัดยกกอสตรอลอย่างประยับประยับให้ยุนเห็นจับประดานเฟอร์กาอภิวัตกอสตรอลจับปีขมายบานโจฮัตเลยค้าเลยสันติสัญญาบำเพ็ญบรรทายปีปอนปรามหมกส้มบัญเจ้าพรมแดนกุกยุนขมายเมียนประไว้ประมาณไม่ปอนมาร้อยสามสตรมเปิลกิโลเมตรโปรเตแตงปีปรงเปรียบบ่มังโกรโนประหารมาปอนปรามร้อยเตี้ย ให้หนังกระกู้ปีปรุงอันสมมติประไวยประหารปีปอมปรามร้อยกิโลเมตรเทียบทองเพียบประยับประยับแบบนี้คือจะหลับบิดกอลได้ยวนฮานอยเบาประขมายตามระยะกรมหนแสนเฮงสมรนเชียซินดาเมียนกลุ่มนัดเกียรติซัดเดชานขมิ้นเหมือนนักศึกษาเชียร์ทเวจะขยมกันเชียยวนดักไหลด้วยไงคือเจียสกรรมมาเพียบอนานิกรมยวนฮานอยกรอมเลยถ้าเรียมบอกรมดอประเทศนั่งประเทศจะ ทำไมปีระบอบปลดปลดตัวเวียกำปองปรองเปรียบเทวดาบหามขอดมันเอาทำไมเมียนสินเจ็ดปีอาจเทวดาประเทศกนัปปะพรัวเวียบานเทวดาบหามขอดมันเอาทำไมเมียนสินเจ็ดปี ทวยเจ็บประเทศโกโจโบรุยมาให้ในสรกบารังมกเงียโกโจโบคือตัวเขาเตร์ดาวกระซุ่มมหาภัยได้บำเพ็ญเพระกันนี้เราสักจะรัดยึดตัวตามกาบชนาวปีเลือกหายตัวเจรัฐทัพบาลเจ็บปะสดำในยมหรือเจ็บปะสังคมในยมก็ได้ถ้าหัดไว้บานเจียฮอนแซนเฮงสำเริญเจียซิมแปนสวรรค์โซเคงเฮานำห้องศกตุกอยปีไซสวากับห้องจนขบเจ็ดเดร ชาแต่งนี่ละเทียนสำรักคู่แผ่นสีหนึ่งนอมเคลียบบอกมังโกปรมดานขมายวนประเนบประยับลบและหนึ่งประชังชันแต่ประเจี๊ยดขมายหายประชังไกลปรมเปลียงปารีมาไพใบตุลามวยปอมประโบรกายสมุยประเจี๊ยดขมายไตรเฮียนเงือบบ่ออากาศจนกระบอกเจี๊ยดเดรชานรอบสับขบาลแต่งนี่ขนมปะประเจี๊ยดจนยวนแต่งเปิลปัวเวียนเลยกำปองเบนจิเวตหนึ่งแต่งเปิลปัวเวียนสลับไตเฮาจะโลกในตึง ดูชนะเมียนแต่ปะเดวัตกาชุกเตดาอาโรลล์โรลล์มโรบดักกาขบเจ็ดแบบเดชานิบาลประเจี๊ยดขมายตรีเธอเอาไว้ไว้แต่อ้อเฉดดักฮันดำใบอ้อยอ่อนประเจี๊ยยลหนึ่งจองจำท่าเอาไว้ไว้แต่ฮอนซานปะประเจี๊ยจนเธอจะมวยยุนันน้อยได้จะไว้เลือกบาลปัวเวียปุ่มตรำตรีปุ่มสอบตามฉบับอ่อนประเจี๊ยเตคือตัวปีกะติกาสัญญาเนียนเนียโดยกะติกากรงเย็นชนะมวยปลอมประมวล หกสิบปีสิบปีสันติสัญญาเนียนเนียเสียดายละไว้คราเจียมชูบายดำใบเอายุนฮานอยเวกรุปโปรณะเพียบตักได้ขมายปีชนะมวยปลอมประมวลร้อยหกสิบใบดอยชนะมวยปลอมประมวลร้อยหกสิบประมวลโดดได้อ่อนประเจี๊ยเมียนยุนทองได้สัญญาทากูรุปตัวสควอล ไซอานุเจสไลหลงงพองเพลพองเปียลพองใต้เมียนวัปเดซาครั้งนะในเปจิตสลับปลัวกอดเฮียนฮายวนฮานอยทาเจสัตกรเปอร์เป็นหมดกอดฮายวนฮานอยเจสัตกรเปอร์แม่นแต่บายเจียพร้อมแต่ตัวเยาวเรเจนยมตีปีมกดับไปเลือกบาลโดยได้แต่งปีปลัวยวนฮานอยเวียนเลือกเรเจนยมตีปีนี้มกเอาเซียนุตัวเชียประเจี๊ยดขมายทรวบเมียนระบบ สาเทระนารัตรวดมหายก็ได้คือจะเพียบอ่ำมะเดริชานขบเทียดขบชันแตเรียในน่ะดักนอมขมายแต่งกรมสักเดชพุ่มแต่งขมายกระหอมหุนไซน์ได้เจียดดักขมายกระหอมปอลปดนึ่งจะจนขบเทียดพร้อมแต่งปะประเจจนพองได้ได้บำรายยวนฮานอยปิ้งได้เป็นเชิงโดยสัตว์เดริชานเมียนแต่สับเพียบและกัตเตะความมันแนสิกาเทียดเจียมนุษย์เทียดตัวเจียเฮียนซาเพียบตรองทาง ขมิ้นนาจองไอ้บักตะไดเต้ตายเธอมาได้ปลัวปัวเวียรัวกล้ามอำนาจยวนฮานอยนี่เจียสะไข่เพียบในตู้สมหาขบเจ็ดในฮอนไซน์ปะประเจจนหนึ่งขมายสะกระดิพุ่มฮอนไซน์เวียข้างประเจจิตขมายแด่ให้เวียท้า
ตามระยะการบอชนาวชนำมวยปวนประมวลโดยการสบายระเพียบตรองกลองทาชนำมวยปวนประมวลโดยการสบายระเพียบตรองกลองทาตามการบาดบอลหนึ่งตามจำนวนปีองค์การสหประชาชาติโดยสันติวิธีโดยเช่นในยุโรปในอาเซียนประเทศคลาสเกอร์ลงดอกล้วนตามการประยุทธ์บาดบอลประดับอาวุธดังตุ่มและดักน้อมอายองกบฏเชียนเนียเมียนในอาเซียนในแอฟริกาดามรัฐคลาสสำหรับบางโจกใจตามการประยุทธ์ตามระยะฉบับอันตรายเกียรติโดยสันติวิธีหรือตามประชาชาติหรือตามการจ่อจ้าระเวียงและดักน้อมรัฐนาเชียดหนึ่งเมียดักน้อมประเทศห้า ในอนานิคมรัฐคลาสเกจเรือเจ้ากาเทอร์ประเทศมาเตะโดยเมียนกายยลโปรมปีประเทศอนานิคมพ้องได้โดยเกียอนานิคมบารังหนึ่งเกาะโกโมเนียเนียขนมหาสมุทรอันเดียให้เกาะคลาสโดยเจียเกาะอ่องสวง ก็บานสมในครวนเจนปีประเทศบารังตามกับบอกประเทศมาเตะละนิยปีประเทศกัมพูชาวิ่งประเทศเจ้าขมายเตยโชว์จมวยสถาบันองค์การสหประชาชาติโชว์จมวยประเทศมหาอำนาจเนียเนียเมียนสหรัฐอเมริกาเอรอบออสเตรเลียเชียร์ไปใช้โชว์เลยกันโปร่งเปลี่ยนปารีทั้งไงมาไปใบตุลาเมย์ปอนปรำบุรีเกาสมวยเชียร์มูลฐานปลุกกันโปร่งเปลี่ยนนี่บานจ่ายใช่ปะเปียไว้ไว้ได้ขมายเตยอันนี้วัดดัมเบย์ประเทศ กัมพูชาหนึ่งประเทศเจ็ดขมายอาจตัวบานและไอเกเรียเมตพุ่มตัวบานสถิตสลายเพียบลัทธิประชาธิปไตยเชียร์เวียงกับออยประเทศเจ็ดขมายทะเลโจขนองดังดาวิสังเครียมมรณะโดยสมัยขมายกระห้องปอลปดพลสายมาดองเตี้ยปลัวกัมพูชาบานตัวไอเกเรียปีบารังเลยทั้งไงประมวลวิจิกาเมื่อปวนประมวลร้อยห้าสิบมวยหมกห้ายให้ในชนะเมื่อปวนประมวลร้อยห้าสิบบุญก่อมเมียนซันนิสัตในกรุงเชนไน ในปีไอเกเรียหนึ่งการกำหนดพรมประตูในประเทศเนียเนียครองดูจันได้แต่ยุนฮานอยประบาโฮจิมินห์ทำบันดงละเวียนบันบานกรบสันทิสัญญาอันตรายเนียเนียโดยชนะประเทศกัมพูชาบังตอตัวกาไกลปลายพรมประตูขมายยุนรหดบอดดอสับสงายดาวิอายองยุนฮอนเซนเดริชานปัดกาขบเชียดหนึ่งปะประเชิดชนอันวัวจับปิชนามไปความประมุ่งราชสัตว์ประมุ่งเมา โดยชนะประเทศเจ็ดขมายเตยเยาะเอาไว้ได้เมียนใจในการปรับเปลี่ยนนี้มองอันวัดในครัวไอ้โดยเชีย การประกันลบสันทิสัญญาแต่งอ้อเชมวยยุนฮานอยเมียนสันทิสัญญามัตตาเพียบสหประชาบัติกาสันติเพียบตมเปิลแบกรามไปปลอมประมวลรัชสัตว์ประมวลได้เจาะหาเทลคาดาวิทามันดงนังเฮงสำเร็จเตรลบสันทิสัญญาไปปลอมประมวลรัชปีปัสสบายปัสสปรามเจ้าหาเทลคาดังเวียงโกทัดนังฮอนเซนได้เป็นนุ เชียร์รับมนตรีกาบอสเตนในประเทศแต่งปีเตรลบสันทิสัญญาบำเพ็ญบรรทายปีปอนปรามประทับตราดอยสลัดติงโมงไซฮามานีแต่ตะตายดอยฮอนซานยุนฮานอยสำหรับเทอร์ออยสันทิสัญญาจ่าเจี๊ยบิเซสันทิสัญญาเมย์ปอนประมวลร้อยแปดสปรัมตัวบานสุปลเพ็บทำไมให้โจจิตทรมิ้นคร้อยไก่ปลอมเปลี่ยนปารีทั้งไงมาไพใบตุลาเมย์ปอนประมวลร้อยใจสมวยปลัวสันทิสัญญาแตงลูกน่ายุติทอมัน
ត្រឹមត្រូវប្រឆាំងច្បាប់អន្តរជាតិផ្ទុយពីកតិកាសញ្ញាស្ដីពីច្បាប់និងសន្ធិសញ្ញានានាក្នុងក្រុងហ្សឺណែវឆ្នាំ1969កងវងស្យងសៀលីលួរអេត្រាតេដេសណៃដែលមានអសនសាសន៍ដែរអញ្ចឹងហើយបានជាក្នុងកិច្ចព្រមព្រៀងប៉ារីអន្តរជាតិគេបានតម្រូវជាស្រេចឲ្យប្រទេសខ្មែរលុបសន្ធិសញ្ញាអាណានិគមយួនខាងលើនេះចោលចេញហ៊ុនសែនដេរិឆាន ในกาขบเชียดปะประเจียจนบรรทออนวัตปงเริงสันติสัญญาจังนุพระพวเวทัดกรามกาเชียดสังกัดในยุนฮานอยลดชนะฮอนไซน์ดังปะประเจียจนคือเจ้ากรมขบเชียดครุนไอประเจียจิตขมายไตรนอมเคลียบบ่ออาหารกระดาษปวเวียแต่งอ๋อแต่งเปลวเวนเนรัวแต่งเปลวเวสลับไตเฮาตัวประเจียจิตขมายปุ่มอาจตัวสกอลเลิกแรงตัวปวเวียได้เมียนมายึดขบเชียดแบบนี้บานเต้สับไงปวเดรชานแต่งนี้ บรรโตปงเริงอำเภอปกครองลุยคลายเชียงมหาสถัยเรียงเรียงครวนตกอ้อยประเชียร์ยาขมายบัตรตัดใดหนึ่งรั้วมหาเวตเนียมหาคลอดสางคนแสนปะประเชียร์จนยวนบานเทวรับประหาทางไงปรามประมวยกะกะดามวยปวนประมวยกายสัตว์ปั่นเปิลนักบ้านบรรลอมชนะกรบสมัยกาคือบุญเลือกบรรทายเตี้ยนำใบถวยฉบับเนียนี้สำหรับบรรโตขบเชียร์ดาวิสวัตเพียบนำใบบำราหนึ่งปงเริงในโยบายโยนโนปนิยกรรมในครองสอบขมาย ครบเป้ได้หุ่นสั้นชนะชนะตามการบรรลอมดอมดองหรือรัลอันนัดกลายปีรับประหาชนะมวยปลอมเป็นบนรายการสับเปลี่ยนเมาส์ประเทศในตะปะได้ยวนประเทศปะหรือประเทศรัฐเพียยวนโดยเจียตรันตันซางหรือในยุโรปมันไตรยวนโดยเวียงตันยงละได้เมาเกี้ยกายเชื่อมวยหุ่นสั้นเจียเซมเฮยสำเร็จโซเคเตบังละลำใบสมโพธิบังโกลปรุงแดนขมายวน ดำใบตะตูลบัญชีเอาถวยฉบับสหรัฐบัตรกาทำไมหนึ่ง MOU หรืออนุสาสนะยกโยกนี่ละดำใบกาเปียนหนึ่งปงเรื่องอาณาลิกรมยวนคนสารบานแทนจากดอล ในสามประเทศบุญมณฑลตาในตามพรมประตูขมายนกคารัตนาเกรีเอาสหเครือเตียนยวนการกัดเทวบันเตยประกอบระบบเกษตรกรรมกับบำเพ็ญประโยชน์กายสัพพรมบุญนำละ ดังไปยุนนกปนิกรรมเมียนเพียบเริงมอมในกัมพูชาหนึ่งลำใบกาเปียนิกรมจนยุนตามกาพดอสันเดสเอาไอนิกรมจนยุนแต่งนี้ในกรบคาดคันตามฉบับเนียนเนียตามกัจสหประชาบัติกาทเวเพียกีละการอนุวัตนโยบายแต่งนี้เฟอร์เตอร์บานพรุ่งกัมพูชาทัดกรอมอำนาจและการหุ่นแสนปะประเจชนโดยเทียนกากรบชันแต่ประเจชนขมายเต้หุ่นแสนบานปรากรมลังจำโรบังกราบกาบบ่าวตามระยะบัดได้ ใบตีบนละคือจะกองตัวจำรอในกราวบัญชีการบหุนแสนคนแสนคลายเชียจนประกาศเดริชานขมิ้นปีครองโลกขบเชิดดำใบกาเปียกรัวซาเวียพ้องปะประเจชนยวนพ้องนังกาเปียประยอยยวนฮานอยตามนโยบายชนะชนะเรียนโยบายประกาศพ้องคือจับปิชนะเหมือนปอนประมุ่นรถจัดสับประใบเมาเปิลปะเดวอดชนะปะเดวอดประกาศชุกนังเลือกการในคนแสนเดริชานขบเชิดมหา ปกเราลุยนี่หมกกัตโตประเจี๊ยดขมายปมตอนเมียนออกกะดำใบกัตโตหนแสนเฮงสำรันนังครมตรอปองหนแสนรอปรอยเนี่ยนลายเต้พวกกรรมปิเชียนในเชียอะนิเตรัตแต่ไวไวเชียกองตรายกองสนงตะกลางไตรซีสระเมาตะเฮาสระเมาซีไตร เรียงนายแจ็คมันนองเอาไว้ไว้เจียอะนาตาเมียนเพียบมันเตียงตัวคือเมียนกากาจะชื่อสลับโดดเปียตูนเมียนในประปดอันจังได้คนแสนดังเชียบผมรวยปีกองจะได้เวลขนองเวลวัดดะซองซานลิบานเต้ชีวิตคนแสนกันแต่เมียนเวียสนาโดดกัดดาฟีสัดดัมฮุเซนเบนนารีหรือมูบารักคลางลางคลางลาง ตัวชนะประเชียร์เจ็ดขมายได้เมียนมาเนี่ยสกาเชียร์ไตรแต่เห็นเงือบบ่าวเหล่าซอนเตวิธีปลัวเชียร์สถิตในประเชียร์เจ็ดในมนุษย์เจ็ดปลัวขมายผมมันเจียสัตว์เดริชานเต้บาขมายมันเงือบคือประเชียร์เจ็ดขมายหนึ่งสลับปลัวกลมซะเท้าเตี้ยเงือบคือดำใบโกลได้ดังยวนฮานอยออกเชิงปีประเทศกัมพูชีดำใบเตี้ยเตี้ยออกยวนฮานอยกรบโปรนาเพียบตะได้กัมพูชีคือขนมโกลได้ดังฮอนซานจนเดริชานไตรกาปะประเชียร์จนอายองยวนออก
จปีอำนาจไอ้บัญชับจะได้ขาดคือทั่วตามมาไว้ไว้แต่เมียนใจในขนมเกตปลอมเปลี่ยนปารีมาภายใบตุลาเหมยปอนประบุระกายสมุยดำใบไอ้กริประเทดำใบบอบสไรประหุปะดำใบไอ้อานวัตหลักที่ประเทศตะปไตไอ้บานเชนเล็กนิรันดำใบอานวัตนโยบายกัมพูชาเพียกัดโกรบชันแต่ประเทศเจ็ดมันยกมหาอำนาจนามวยมาทั่วเจสตรายหรืออาณาเพียบาลหรือทั่วเจจะวายปลัดมกนุลายไว้เจอุปกรณ์หรืออาวุธหรือมัดโจบายต่อสู้ในประเทศเจ็ดขมายคือเปะฮิกาขนมกรุบวิไซดอยกรบตามสถิสไรเพียบในมนุษย์เจ็ดขนมโกลดาวดัญญานาในกลุ่มยวนฮานอยออกจังปีประเทศกัมพูชาทั่วออยระบอบประกาศฮอนซานจนประกาศเดริชานปะประเทศจนแกงแต่ดำนากามันตัวมกนำใบบำราพอประโยชน์ปุ้วเวนังบำรายุนนกปนิยกรรมในกัมพูชีนำใบประเจี๊ยดขมาอาดยกอำนาจรัฐนกระสาตกขนมใดในประเจี๊ยดวิ่งนำใบประเจี๊ยดอาดเรือดำนางเชี่ยบันดาสั่งมังการเชี่ยกรมประชาเจี๊ยดอันตรากาตกตัวคอเต้จุ่มนัวประเจี๊ยดขมาเชี่ยบันดาสั่งในจำปวงมกตรเตียนเนียขนมสกอลลูกคือนำใบเต็มเตี้ยไอกัมพูชาปิยวนดังตัวบอลเตยวนอ้อยอ้อใจปีกัมพูชาดำใบตะตายรับทอมมันทำไมมวยในกัมพูชาบังการระบบสไรประหุปะได้กรอบรับทัดทอมมันทำไมได้ประเทศจีนหนึ่งบอสนาตตัวเยาตามประเทศมันเตชิปิเซ่ดำใบกรมประชาจีนอันตรกาลอาจตะตัวอำนาจบังการเจรจาปิดบาลมวยดำนางอ้อยประเทศจีนทำไมครุกรองประเทศหนึ่งเรียบจำกับบอสนาตามระยะกระทรวงมหาภัยได้อาภิเษกกรบชันแต่ประเทศเชียดเชียนเล็กนิรังสลบตามกัดปลอมเปลี่ยงปารีทั้งไงมาภายใบตุลาเหมยปอนปลำบุญรอยไก่สับมวยกาโตสู้ต่างอ้อเทือตามมหาบันไดเนตโตสู้สนาเชียดได้เช่าจะมวยองกาสหประเทศเชียดในประเทศเนียนเนื้อโดยสหรัฐอเมริกาอรบอาซิละตามระยะกรมประชาเชียดอันตรกาเชียปิเซเช่าเลื่อมูลทางกัดปลอมเปลี่ยงปารีมาภายใบตุลาเหมยปอนปลำบุญรอยไก่สับมวยโดยฉะนั้นมาเข้าใบเนียนเนื้อดำใบสำหรับกูดในกัจพรมเปลี่ยนปารีคือเชาเลือมูลฐานสันติวิธีนั้นอาหังศาสตร์ใต้ปมแมนเดนในตาประเจจขมาไตรบันดาวคล้วนเอาหุ่นแสนปะประเจจนหนึ่งยวนฮานอยเวบังคราบสำลับด้อยอาวุธดำใบเวียอาจปงเริงอาณาในกลุ่มยวนหนึ่งปงเริงอำเภอปลายกาเลือประเจจขมาโนไลประเจจขมาเป็นสถิกาเปียจิวัตตามครบมัจโชบายประเจจขมาไตรสำรบสำรวนมัจโชบายในการต่อสู้แต่ตามกะละเตสะในจมพวงมกสตรายเคลียนเปลี่ยนฮานอยนั้นอำเภอรายกาฮอนซานปะประเจจนยวนในเยียปีสถาบันใบลายประเจจมาไตรแต่บังการน้องกรอบคันปะในวัดกาชุกที่มวยกรมประชาเจตอันตรกาได้เจสถาบันปัญญาก่อมปูลบันดาฮาซอนเมียนิตีเชื่อเรื่อยยกในโยบายเนียนี้นำใบสำหรับบานในโกลดาวรมดอกเจ็ดรมดอกประเทศที่ปีมหาบันไดชมาและต่อสู้สนาหาเจ็ดครบปีตีน้องสลบกลายสลบดำใบอนุวัตนโยบายในกรมประชาชาติอันตรกาที่ใบกรมประชาชนขปวเนียนี้ได้เจสถาบันรัฐบาลสำรับอนุวัตใช้รมเล่ตุ่มนูลคอเตอร์ขนมนโยบายรมดอกประเทศนั่งรมดอกประเทศเจดอยปราโมลิธิเศรษฐกิจแรงวัตถุทนเทียนมนุษย์ได้เจนบอกปีประเทศเจขมาแต่งขนมสลบแต่งกลายสลบได้เกณฑ์รองเครโจลเชียเก้าสิกาสมาชิกต่อสู้เอาสำรับบานโกลดาวเนียนี้ได้อนุมัติกรมประชาชาติอันตรกาลกรมประชาขังเลินนี้มีเจ้าอาสกรมประชารมดอกกัมพูชากรมประชาตุ่มเนตตุ่มเนาอันตรชาติกรมประชาเศรษฐกิจเฮรันวัตถุละสถาบันทุ่มทุ่มแต่งใบขังเลินนี้เตรสหกาคะแนนอัยบานจัดนัดได้หนังเตรตตัวกากรตรนังโจรวมเชี่ยกำลังเชี่ยจมหน่วยครบแบบอย่างปีประเชษเช็ดขมายแต่งครองสลบแต่งกายสลบนักเป็ดอันตรชาติตัวสกอลท่าป้าได้วัดกาชูเจี๊ยจารณารมดอกกัมพูชาหนังประเชษเช็ดขมายนุมหาจารณารมดอกเช็ดนี้หนังเมียนสถิเมียนรัตเพียตัวจมหน่วยปีอันตรชาติครองกรอบคันสถาบันองค์การสหประชาชาติหนึ่งกรอบคันกับปรมเปรียงปารีมาภายใบตุลาเมื่อปอนปรำบริกายสมุยตาสับไงประเจี๊ยดขมาขนมสลบกลายสลบโยลฉบะหายดินในถ้ายวนฮานอยกับปงเปลี่ยนเป็นขมาหายฮอนซานปะประเจี๊ยดจนเจี๊ยดสัตว์เดรัจฉานกับปงขบัดเจี๊ยดบำร้าหนึ่งปงเริง
ยนต์นกปนีการเชียนเป็นกัมพูชีประมาณชนะมหาในปฏิวัติการชกบางคอมปุ่นยลปิดกรุธละในยวนฮานอยในกรมกบฏเชียร์ออกกระตจนได้ระชานในระบบฮอนซานปะประเชียจนประเชียจะทำไมเมียนจำนวนกันแต่ชราอันล้างหายแต่บางโยธาดอไปแต่ทำไมเตรียมมองคะแนนในระบบได้ระชานประกาฮอนซานปะประเชียจนนังอาณาในกรมยวนนี่แต่ในมันตอนเมียนจำนวนเลือดลบในลายเต้พรวดแดงเรียแดงแน่ในโยบายคละในนอมคะแนนรงจำโจรวมบอชนาวโดยสัตว์หมอบเมียโจเพลิงในลายเชื่อรวมการลบบะทมดำบงในประเทศจะทำให้คือทัดในเลือการเทวปะลิกรรมบริจาทนเทียนเชื่อดำบงในไอแต่ใบเทวเอาจารณารมดอเชี่ยไอเมียนดำนากาเติมมกเชื่อจำเห็นตีมวยดึกชนะขมายไตรแต่สู้คนไอทาตามาแนะแนะไอช่วยประเทศจิตคล้วนบางอย่างดำเล็กละขนมกรอบขันปะในวัดนี่เก็บผมตรากระโดดกรมฮอนซานปะประเทศชนยวนเดริชานได้ปัจจบันกับปงรอมเนรีเราครบมัดโชบายดำใบปุ๋ยเกอไอแกงเปล่าวังรวบทนเชียดสัมบัติเชียดเยอะมัดเถื่อจะรวบทนนึ่งเจสัมบัติต่อคล้วนตกอ้อยประเทศเจ็ดขมายรู้ขนมมหาเวทเนียสับสังไงประเทศกัมพูชาบางกลายเจียห้างลวดตำลึงระบาฮอนซานปะประเทศชนยวนสำหรับลวกได้ไปเชื่อรายสมบัติวัปทอละแต่ออยวนฮานอยลวกออยวินิยกกันบอดเซงเบียนชนยวนละหรือก็สำหรับชบามยกหมกเพื่อเชื่อสมบัติตัวครวนตกออยประชีเจ็ดรอบเรียนเนี้ยเวทเนียคลาบซาบัดในทลีออกจากสำใบอัดกลางเอเถื่อหาเห็นประทอยฉลองแดนเขาชบับประโดสลับประโดรั่วสวายเรากลางเอเถื่อในขนมประเทศเจ็ดคางละนี่ฮะเชียร์อำเภอมหากบฏเชียร์โดสัตว์เดริชานในฮอนซานปะประเชียจนยวนอาดขมายกระหอมปลปดบาขมายหลอดฉลานเลือลบยลปีกรุธนะได้กรรมประเชียร์นังประเชียจิตเตยสลับเหนือไปชับชับเป็นดูหายได้ปัดวัดกาชุกหนึ่งตุ๊กวริสันโทสันเทยตามอาไว้ไว้ได้กรมประสาจิตอันตรกาบานเรียบโครงตกเฉียมวยกรมประสาเนียเนียนังมหาบันดาลนาสนาเชียร์ขนมสลบหนังกระสลบจุกใจในประเทศเจ็ดขมาทัดในเลือดสามกีดอตุลุมตุเลในประเทศเจ็ดขมาคราวกาดักนอมในกรมประสาเจ็ดอันตรกาหนังคราวกาอนุวัตโดยกรมประสาเนียนเนียครุปิไซตามระยะมหาบังดานขมาเนี่ยต่อสู้สนาหาเจ็ดครุปิตีปฏิวัติการชุกได้ประเทศเจ็ดขมาไตรแต่นอมคนเดียวปุ่งริกปุ่งเร่งหนังช่วยโจมแจงดำใบสำหรับจุกใจคือรุมดอกการประเทศหนังรุมดอกประเทศเจ็ดขมาใจโยกไอ้ปรมเปรียงปารีมาไทยใบตุลาเมื่อปอนปรำบุญรายการสมุยใจโยไอ้กริกรรมปะเชียใจโยสถิสไรเพียบนังหลับที่ประเชียตะปไตยปฏิวัติการชุกโสมชุนเปอร์อ้อยประเชียเจ็ดขมายเมียนสกปรกบริบูนังสำหรับบานเอาไว้ไว้ตามศักดิ์ใดพัฒนาเชื่อมนุษย์เชียร์ครองชนำทำไมชนำสกอลปีปอนดับประมุยนี่กบใบเคลียงเคลียดลายจมเรียบเลียบองโพนจนรวมเชียร์ได้สลับวัชุปฏิวัติการชุกแต่งขนมสลบแต่งกลายสลบโสมออกกลุ่น